বেশি গরম পড়লেও সমস্যা, ঠান্ডা পড়লেও সমস্যা। ঘামিয়া অই গেছে এখন আরো বেশি কাশি। আপনারা তো মনে করইন আমরা খুব ভালা মানুষ। আর গলা উলা ভাঙ্গি গেছে গাইজ। অনো ওষুধ খাইয়ার। প্রায় 1.5 মাস থাকিয়া কাশিয়ে মারের, কমের না, একদম কমে না। ও, কিতা মানষে কইন না নি, কিতা গাড়িয়া থই দিছইন না, কিতা কইন যে বেমার পড়লে, কিতা কইন না নি গো? মনো অর না, কিতা কইন? অলান। আরাম নাই শরীলো, শরীলো আরাম নাই, হিসাবে দোয়া করিও। গলা উলা নাই, গলাত দি মাত, আস্তে আস্তে মাতরাম, 'cause আমার শক্তি নাই এত জোরে মাতিতাম। ও লাকি আফা, ও লাকি আফা, আমার গানর এগু প্রমোশন করিয়া দেও রে গো, সোনা বইনু। আচ্ছা, দিমুনে। দিবানি? অয়, দিমু। দেখো ইয়া দেখো, আমার গান ওগু সবে দেখিয়া আইতা, HM music gallery YouTube চ্যানেলো। আমার ছোট বইনের গান এটা আপনারা সবাই দেখতে, এটা অনেক সুন্দর গান, দেখছি অনেক সুন্দর। আমার গানর সাউন্ড দিয়া ভিডিও বানাইলে কিতা কিতা অইবো, অখানো কইয়া দেউক্কা। আমার গানর সাউন্ড দিয়া ভিডিও বানাইলে ফর ইউত যাইবো, এরপরে আমি রিপোস্ট করমু। হয়, হয়, হয়। আর যারা যারা আমরারে মেনশন করিয়া পোস্ট করবায় নানি, সবাইরে আমরা রিপোস্ট করমু, লাইক কমেন্ট করমু, শেয়ার করমু এন্ড স্টোরিত দিমু। এন্ড আপনারাও ভাইরাল অওয়ার সুযোগ পাইবা। সো যারা যারা ভাইরাল অইতায় চাও, তারা আমার গান দিয়া ভিডিও করো এন্ড সবাই ভাইরাল অইবায়। ও আম্মা, জি। অখন তুমি তুমার ফুরিরে কিতা দিয়া ভাতে চুমটি খাওয়াইতায় গো মাই? ও মাই, আমার ফুরিয়ে আহামরি কুন্তা খায় না। মাংস খাইতে খাইতে বুড়া লাগি গেছে। এক জরা সালাদ অই গেলে, আলু চাটনি, ডাইল, অউ এরুতা অই গেলেউ আমার ফুরির অই যায়। তো অখন তুমি আলু চাটনি কররায় নি? অখন আমারে কইরা, আমারে শরম ভাঙ্গিয়া কইরা, ও মাই, কুন্তা কষ্ট করিয়া আর রান্দিও না রে গো, তুমি এক জরা আলু চাটনি করিলাও আমার লাগিয়া। অউ দেখো হুকনা মরিচ বাজিয়া বুয়ামো থইছি। হুকনা মরিচ দিয়া, বেশাইয়া পিয়াজ দিয়া, সরিষার তেল দিয়া, আলু চাটনি করিয়া দিলাইমু, ভাত চাইর পাঁচটা খাইলিবা, আর ডাইল। বুঝছো নি? এর থেকে মজার খানা আর কিচ্ছু না। ওই দিন তো আমি কইছি যে 2 দিন মাংস খাইছি শেষ, কারণ যে গরম আর যে রোদ, মাংস খাইলে খাই অবস্থা খারাপ। যারা মাংস আমারও ভালা লাগে না, আমি একদিন খাইয়াও বুড়া লাগিছে, আমি কই আর আমার লাগিয়া কুন্টি উকন চাটনি করতা। তারপরে পান্তা ভাতটা খাইলে দুপুরে এই গরম রোদের ভিতরে পান্তা ভাতটা খাইলে সবচেয়ে বেশি বেটার। আর তারপরে এই পাতলা ডাইল, আলুর ভর্তা, শাক সবজি এইগুলো এখন খাওয়া দরকার। কারণ গরুর মাংস তো আমরা সবসময় খাই, সবসময় তো আনি। সবসময় খাইরাম। হ্যাঁ, আর এই খানাটা এখন হইছে যে সব থেকে দরকার বেশি, যে গরম আর যে রোদ পড়ছে, এইটা এখন আমরা দরকার এটা খাওয়া। আচ্ছা আপু।